తింటా స్టార్ట్ చేస్తే షర్ట్లు బొట్లు అన్ని పూసేసుకుంటారు. ఈ క్లాత్ ఉంటాయి చిన్నపిల్లలు కూడా కట్టి ఉన్నాయి 3 4 ఉన్నాయి. డ్రెస్సులకు వచ్చినాయి. తీసుకొచ్చి కట్టు. వెరీ గుడ్. నేనే తింటాం కిచెన్లో వేసి ఇక్కడ కూడా కాకుంటాను. కూడా కాదు. ఎప్పుడైనా నేను కాళ్ళ మీద కాళ్ళు వేసుకున్నాను. అది ఎట్లా వేసుకున్నాడో అసలు. చూడాలి డాడీకి వెళ్ళాడు చూస్తాను తింటానని. ఏంటి సినిమా యాక్టర్ అయితే ఏంటి? మహేష్ బాబు తర్వాత నువ్వేనా ఏంటి ఇదిగా? ఏ ఇదైతే పాలు చీకినట్టు చీకుతాను. ఏంటి నాన్న టిఫిన్ తింటున్నావా? టిఫిన్ తింటున్నావా? ఫస్ట్ నీ తర్వాత ఎవరికేం టిఫిన్? కన్నీటి వైపు ఉంది అడిగి. సిద్ధు ఆను మింగావా మొత్తం? మింగిండు సొత్తండి పెడతాను. ఇన్ని రోజులు పాపం ఏం పెట్టక అడిగి కొత్త టేస్ట్లు. ఏంటి వాళ్ళు గాంగ పెడుతున్నారని ఫుల్ తిన్నా. ఇప్పుడైనా టిఫిన్ ఇచ్చాము. టిఫిన్ ఏదైనా పెట్టే ముందు పాలు ఇయ్యదు సార్ తిండు. ఇట్లా ఉత్తపప్పు చేసిన రోజు కూడా మళ్ళీ తెచ్చేయకుండా మధ్యలో అన్నం తీసేసి మెత్తగా మెత్తగా అయిపోయి